코로나 후유증으로 기침으로 고생하시는 분들이 많더군요. 그렇다면 물을 즙으로 내서 드셔보세요. 생강이 기침 감기에 좋다는 건 이미 많은 분들이 알고 계십니다. 하지만 열이 많으신 분들에게는 열을 과속화시키는 단점이 있습니다. 열에 대한 걱정으로 생강을 드시고 싶어도 못 드시는 분들은 무즙 드시는 것을 강력하게 권해드립니다. 무즙에는 천연 비타민C가 풍부하게 들어있으며 잎사귀인 무청에는 야채 인류로 뽑힐 만큼 오렌지, 토마토의 3배에 달하는 비타민C가 함유되어 있어 무는 버릴 것이 전혀 없는 채소입니다. 그래도 무 특유의 매운맛이 싫으신 분들은 당근이나 사과를 함께 갈아 드세요. 특유의 매운맛을 없앨 수도 있어 좋습니다. 단 무와 상극인 우유나 두부, 소금이 많이 첨가된 음식은 간격을 두고 드셔야 효과를 볼 수 있습니다. 꽃샘 추위가 시작된 봄 무즙과 무청 많이 드시고 기침과 작별하시기 바랍니다.